އެއްދުވަހަކު ފިރިމީހާ އޭނާގެ ލޯބިވާ އަނބިމީހާޔާ ވާހަކަ ދައްކަމުން ބުންޏޭ، ފުރާނަ ފަދައިން ލޯބިވާ އަހަރެންގެ ފުރާނަޔާއޭ، ދަރިޔަކު ބޭނުން ހެއްޔޭ؟ އަނބިމީހާގެ ދެލޮލުން ކަރުނަ ހިލިގެން ދިޔައޭ. އަދި ލައްބައޭ ބުނެ، އެކަމަކު އޭނާޔަކީ ދަރިން ލިބުމުގެ ނަސީބުން މަޙްރޫމް ވެފާވާ މީހެކޭ ބުންޏޭ. ފިރިމީހާ ބުންޏޭ، އެހެން ވިޔަސް ހެވޭ. އަހަރެން މިބުނާ ގޮތަށް ކަންތައްތައް ކުރަން ފަށާށޭ. މިއަދުގެ މިވަގުތުން ފެށިގެން ﷲ ރުހިވޮޑި ނުގަންނަވާ އެއްވެސް ކަމެއް ސިއްރުގާވިޔަސް އަދި ފާޅުގާވިޔަސް ކޮށްގެން ނުވާނެ. އަދި ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް އަދާކުރާށޭ. އަދި ދަމު ނަމާދު ކުރަން ފަށާށޭ. އަދި ހެޔޮލަފާ ޞާލިޙް ދަރިޔަކު ދެއްވެވުން އެދި ދުޢާ ކުރާށޭ. އަދި ކީރިތި ޤުރުއާން ކިޔެވުން ވަރަށް ބޮޑަށް އިތުރު ކުރާށޭ. އޭ ލޯބިވާއޭ! ނިކަން އަޑުއަހާލަބަލާށޭ. ނެތުމުގެ ތެރެއިން އަހަރެމެން މި ދުނިޔެ ފޮނުއްވެވި ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ އިލާހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ވަޙީ ބަސްފުޅުތައް ކަނުލާ އަޑުއަހާ، އޭގެ މާނަޔާ ދޭތެރޭ ފުންކޮށް ވިސްނާލަބަލާށޭ. މަރްޔަމް ސޫރަތުގެ ދެވަނަ އާޔަތުން ނުވަވަނަ އާޔަތާ ހަމަޔަށް އެކަލާނގެ ވަޙީކުރައްވާފާވާ ބަސްފުޅުތަކުގެ މާނާގާވޭ. މިއީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ، އެކަލާނގެ އަޅާ ޒަކަރިއްޔާގެފާނަށް ލެއްވި ރަޙްމަތުގެ ވާހަކައެއް. އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަށް އެކަލޭގެފާނު ސިއްރުގާ ދުޢާ ކުރެއްވި ހިނދެއް. އެކަލޭގެފާނު ދެންނެވިއޭ، އަޅުގެ ވެރި ރަސްކަލާކޮ! ހަމަ ކަށަވަރުން އަޅުގެ ކަށިތައް ބަލިވެ ނިކަމެތިވެއްޖެ. އަދި ބޮލުގެ އިސްތަށިތައްވެސް އެކަން ނުރަވެއްޖެ. އަޅުގެ ވެރި ރަސްކަލާކޮ! މިއަޅާ އިބަ ރަސްކަލާނގެއަށް ކޮށްފި ދުޢާޔަކުން މިއަޅާ އަބާއްޖަވެރިޔަކު ކަމުގާ ނުވަމޭ. އަދި ހަމަ ކަށަވަރުން އަޅުގެ ފަހަށް އަޅުގެ ތިމާގެ މީހުން ދީނުގެ ކަންތައް ބެލެހެއްޓުމުގާ ކަންތައް ކުރާނެ ގޮތާމެދު އަޅު ބިރުގަނޭ. އަޅުގެ އަނބިމީހާޔަކީ ދަރިމާނުވާ އަންހެނެކޭ. ފަހެ އިބަރަސްކަލާނގެ ރަޙްމަތްފުޅުން މިއަޅާޔަށް ވާރިސަކު ދެއްވާފާނދެއެވެ. ތިމަން އަޅާޔާ ޔަޢުޤޫބުގެފާނުގެ އާލުވެރިންގެ ކިބައިން ވާރުތަވާނޭ ވާރިސެކޭ. އަދި މިއަޅާގެ ވެރި ރަސްކަލާކޮ! އިބަރަސްކަލާނގެ ރުހިވޮޑިގެންވާ އަޅަކު ކަމުގާ އޭނާ ލައްވާފާނދެއެވެ. އޭ ޒަކަރިއްޔާގެފާނޭ! ހަމަކަށަވަރުން ފިރިހެން ދަރިޔަކު ލިބޭނެ ކަމުގެ އުފާވެރި ޚަބަރު ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ދެއްވަމޭ. އޭނާގެ ނަމަކީ ޔަޙްޔާއޭ. މީގެ ކުރިން އޭނާގެ ނަމުން ނަންކިޔޭ މީހަކު ތިމަން ރަސްކަލާނގެ ނުލައްވަމޭ. އެކަލޭގެފާނު ދެންނެވިއޭ، އަޅުގެ ވެރި ރަސްކަލާކޮ! މިއަޅާޔަށް ކުއްޖަކު ލިބޭނީ ކިހިނަކުންތޯއޭ؟ އަޅުގެ އަނބިމީހާޔަކީ ދަރިމާނުވާ އަންހެނެކޭ. އަދި އަޅާވެސް މިހުރީ މުސްކުޅިކަމުގެ ނިހާޔަތަށް ފޯރާފައޭ. އެކަލާނގެ ވަޙީ ކުރެއްވިއޭ. ކަން ހުރީ އެފަދައިންނޭ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ވަޙީ ކުރެއްވިއޭ. އެއީ ތިމަން ރަސްކަލާނގެއަށް ދާދި ފަސޭހަ ކަމެކޭ. މީގެ ކުރިން ކަލޭގެފާނަކީ މައުޖޫދުވެގެންވާ އެއްޗެއްކަމުގާ ނުވާ ޙާލު ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ހެއްދެވީމޭ. ލޯބިވާއޭ! ކޮންފަދަ ފުރިހަމަ ވަޙީ ބަސްފުޅުތަކެއް ހެއްޔޭ؟ އެކަލާނގެއަށް އެއީ ނުހަނު ފަސޭހަ ކަމެކޭ. އެކުވެރިންނޭ! އެދުވަހަށްފަހު އެ ދެމަފިރިން ﷲގެ ވަޙީ ބަސްފުޅުތަކުން ހިތްވަރު ލިބިގަނެ، ކެތްތެރިކަމާ ސާބިތުކަމާއެކު ދަރިޔަކު ހޯދުމުގެ މަސައްކަތް ކުރަމުން ދިޔައޭ. އަދި ޔަތީމު ކުދިންނާ ޚާއްޞަ އެހީއަށް ބޭނުންވާ އެތައް ކުދިންނެއްގެ ފަރާތުން އެ ދެމަފިރިންނަށް ދަރިޔަކު ދެއްވެވުން އެދި، ﷲ ޙަޟްރަތުގާ ދުޢާކޮށްދެއްވުމަށް އެދުނޭ. އަދި މަރްޔަމް ސޫރަތް ކިޔެވުމުގާ ސާބިތުވިއޭ. އެ ދެމަފިރިން އެ މަސައްކަތް އެގޮތުގާ ކުރަން ފެށީ، ބަރަކާތާ ރަޙްމަތުން ފުރިގެންވާ އަދި ދުޢާ އިޖާބަ ކުރެއްވުމުގެ މައްސަރު ކަމުގާވާ ރަމަޟާން މަހެއްގައޭ. އެކުވެރިންނޭ! އެ ދެމަފިރިންގެ އެ މަސައްކަތުގާ ﷲ ތަޢާލާ ބަރަކާތް ލެއްވެވިއޭ. ދުވަސްތަކެއް ފަހުން އަނބިމީހާ ޑޮކްޓަރަށް ދެއްކުމުން އެނގުނީ އަނބިމީހާ ބަލިވެއިންކަމޭ. ﷲ އަކްބަރު.